రామకృష్ణ గారితో వారు గిడుగు రామ్మూర్తి పంతులు గారి పుస్తకావిష్కరణలో చాలా చక్కగా పాల్గొన్నారు, అది ఆవిష్కరించారు. దాని గురించి ఏమన్నా తెలుగు అంటే చాలా ఇష్టం. అందులోని గిడుగు ఎంతో అద్భుతంగా ఆవిడ ఆశీర్వదించారు పిల్లలందరినీ. సభాముఖంగా అమ్మ కూడా హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటున్నాము. జై తెలుగు తల్లి. మొన్న విడుదల చేసిన పుస్తకం పేరు ప్రియమైన గిడుగు అండి. ప్రియమైన గిడుగు అనే శీర్షికతోని మొత్తం ఒక 11 ఉత్తరాలు రూపొందించి 11 మంది కవులు ఆరుద్ర, ఆత్రేయ, వేటూరి, శ్రీశ్రీ. ఇప్పుడు ఒక పావుగంటలో సభా కార్యక్రమం కోరుతున్నారు. అక్కడ దయచేసి పక్కన జరగండి. రేపన్న రామకృష్ణ రేపన్న నుంచి వచ్చారు, వారి వేదిక మీద ఆహ్వానిస్తున్నాం. మొదట అమృతం అయిపోయిన వారు వెలుగునిచ్చు అమ్మ భాష తెలుగు అందలమెక్కగా అక్షరాలు వెలిగే లక్షణుతుల దేశ భాషలందు తేజరిల్ల జగతి మగుటధారినాదు మాతృభాష. నమస్తే భాయ్. ఈరోజు వేదిక ముందున్నటువంటి వేదిక మీద ఉన్నటువంటి అందరికీ కూడా మొత్తం యావత్ తెలుగు భాషాభిమానులకు తెలుగు భాషీయులందరికీ కూడా తెలుగు భాషా దినోత్సవ శుభాకాంక్షలు. హృదయ గీతాలతో పదాల అల్లికలతో విజ్ఞాన వినోదాన్ని పంచే భాష. శత సహస్ర అవధాన కృత్యాలకు వేదికై పామరుణ సైతం అలరించే భాష. కావ్య సంపదలతో తొలతూగుతూ స్వచ్ఛమైన ఉచ్చారణలతో సుధరుడికి మన తెలుగు భాష. భాషలందు తెలుగు లెస్సయని ఘనతకెక్కిన ఘనమైన మన తెలుగు భాష. ఒత్తిడిని తగ్గించి స్నేహపూర్వక వాతావరణంలో విద్యార్థులకు మూలస్తంభం మన భాష. సబ్మిట్ చేస్తుంటాను. అలాగే వచ్చిన కవులకు, కళాకారులకు, రచయితలకు అందరికీ కూడా నా యొక్క హృదయపూర్వక అభినందన తెలియజేసుకుంటున్నాను. ముందుగా ఈరోజు తెలుగు భాషను ప్రేమించే ప్రతి తెలుగు వారికి గర్వించదగ్గ రోజు నేడు. అందరికీ కూడా తెలుగు భాషా దినోత్సవ శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. అలాగే గిడుగు జయంతి వేడుకల సందర్భంగా గిడుగు రామ్మూర్తి పంతులు గారికి కూడా నా హృదయపూర్వక వారికి అభినందనలు శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. అధ్యక్షుల వారికి కూడా అందరికీ. ముఖ్యంగా ఈరోజు తెలుగు భాష ప్రశ్న, తెలుగు జాతి గొప్పతనం, తెలుగు జాతి తీయదనం తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం. తల్లిదండ్రి నేర్పినట్టే మాతృభాషరా, తెలుగు మర్చిపోతే వాళ్ళను మర్చినట్టేరా. ఈ పాట నిజమే కదా. మన తెలుగు భాష మన అమ్మ దగ్గర నుండే మనకు మొదలవుతుంది. తెలుగువారమైన మనకు మన అమ్మ భాష తెలుగు ఉంటుంది. కాబట్టి అమ్మ దగ్గర నుండే తెలుగులో మాట్లాడడం, తెలుగులో వినడం ప్రారంభమవుతుంది. అందుకే తెలుగు భాష మనకు మాతృభాష అవుతుంది. ధన్యవాదాలు. భాషోద్యమ కర్త గిడుగు రామ్మూర్తి గారి పంతులు గారి జన్మదినోత్సవ సందర్భంగా ఇక్కడ ఏర్పాటు చేసినటువంటి కవి సమ్మేళనానికి ఇచ్చేసినటువంటి ఎందరో భాషాభిమానులు అందరికీ వందనాలు. నేను తెలంగాణ రాష్ట్రం నిర్మల్ నుంచి వచ్చానండి. నా పేరు తోడిశెట్టి పరమేశ్వర్. చిట్టి కవితను మీకు వినిపిస్తాను. నా తెలుగు భాష తెలుగోడి ఆత్మఘోష, నా తెలుగు భాష తెలుగోడి ఆత్మఘోష, తీయ తేనియల ధ్యాస తెలుగు సంస్కృతుల శ్వాస. నా తెలుగు భాష గలగల గోదావరి పరుగులు నా తెలుగు, గలగల గోదావరి పరుగులే నా తెలుగు, కృష్ణమ్మ ఉరుకులు నా తెలుగు, ప్రాణహిత పరవళ్ళు నా తెలుగు, ప్రాణహిత పరవళ్ళు నా తెలుగు. అమ్మ ఒడిలో నేర్చుకున్న గారాల తెలుగు భాష, ముద్దు ముద్దు మాటల్లో అద్దుకున్న అందమైన భాష, తీయనైన పదాల తేన భాష, మంచినీటి ఊటల మధుర భాష, వెలుగు కిరణాలు దశ దిశలా ప్రసరించి వేణోళ్ళ పొగిలిన అమృత భాష, అలుసుగా చూడకిది మన మాతృభాష, ఆస్వాదించు ప్రేమతో మన అందరి ఆత్మీయ భాష. ధన్యవాదాలు.
గోదావరి ఖని, తెలంగాణ. అమ్మ భాష. మాతృభాష మాధుర్యం అనంతం. అమ్మ పిలుపుల అమృతాన్ని నింపుతూ గోరు ముద్దలతోనే తీయగా పలకరించిన తెలుగు భాష తేలియాక్షరాల భాండాగారం. ఎందరో కవులలో స్ఫూర్తిని నింపుతూ అక్షర సుమారుగా సౌరభాన్ని వెదజల్లుతోంది. అమ్మ భాషతో అనుబంధం ఏనాటిదో ముసిరిన చీకట్లతో వెలుగునిస్తూ కవన జ్యోతిలా జగతికి కాంతులు నింపుతోంది. కవిత. నేను చదివే కవిత శీర్షిక అమ్మ భాష. భాషలోనే భావం ఉన్నది, అది అనుబంధమై అల్లుకున్నది. ఈనాడది పట్టు తప్పుతోంది, అమ్మ భాషకు జరుగుతోంది తీరని అన్యాయం. తెరమరుగవుతోంది మా తెలుగు తల్లివి మల్లెపూదండ. ఈ పూల ఊపిరి సత్తుమడుగుతోంది శాశ్వతంగా. కామోన్మాదం దాడికి పోరుమంటోంది అమ్మతనం. ఆదమరచి నిదురపోలేని దైన్య స్థితిలో వేలాడుతోంది ఆడతనం. తెలుగు తల్లి వంటి మీది వలువను లాగేస్తోంది కీచక పర్వం. అసెంబ్లీ సాక్షిగా అవమానం జరిగింది ఆడతనానికి నాడు. కన్నీటితో తడిసిన అమ్మతనం కదిలింది ఆతిశక్తియై, ముగింపు పలికింది కాడికై. పూనుకోవాలి మరోసారి తెలుగు భాష పరిరక్షణకై. తీయనైన తెలుగు కాకూడదు కనుమరుగు. అక్షర యజ్ఞం చేసేందుకు కదలాలి అమ్మలందరూ. దిద్దించాలి ఆలు మనుమలు మనుమరాండ్రతో పట్టించాలి పలక బలపం. ఉడుపట్టు పడదాం ఊపిరి అవుదాం అమ్మ భాషకు. తెలుగు భాషా దినోత్సవం రోజున కూడా తెలుగు భాష పరిరక్షణ కార్యక్రమంలో పాల్గొంటూ కూడా తెలుగు మాట్లాడలేని దీన స్థితిని కనులారా కన్నాను, చెవులారా విన్నాను.